รูป ปกห่มฮักษา ศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ ครูบาอาจ๋ารย์ พระสงฆ์ทุกรูปทุกต๋นทุกองค์ เจริญปอนญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณของวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพุธตี้ 3 เดือนกันยายน พุทธศักราช 2568 วันนี้เป๋นวันเดือน 12 ออก 11 ค่ำ เดือน 12 ออก 11 ค่ำ พร่ำว่าเป๋นวันพุธ ต้นสัปดาห์ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ต๋ามปกติแล้วเวลาตี๋ 5 จ๋นเถิง 6 โมง อาตมาภาพก็จะมาดำเนินรายก๋าน แต่เนื่องจากว่าได้สลับสับเปลี่ยนเวลา แต่ว่าเมื่อเจ๊า ปกติเป๋นต้านธนอัตร รัตนสิริ วัดหริการาม ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน แล้วก็เป๋นเวลาของต้านสาธิต ธีระปัญโญ สถาบันธรรมวิวัฒน์ แต่ละรูปแต่ละต๋นแต่ละองค์ก็ติดงาน ก็เลยสลับเวลา หื้อต้านธนอัตรเปิ้นจัดรายก๋านไป แต่ว่าเมื่อเจ๊า เจ๊านี้ก็จะได้ถวายเวลาชดเชย หื้อกับต้านสาธิต ธีระปัญโญ เนื่องจากว่าวันก๋านตี้แล้ว ระบบสัญญาณอินเทอร์เน็ตของต้านสาธิตขัดข้อง บ่เสถียร ก็ทำหื้อสัญญาณนั้นออกอากาศบ่ได้ แล้วก็ตี้ปากตางเจริญนี่ก็ก้าหาดี แต่ว่านี่ญาติโยม ช่วงนี้นี่ตึงมีอุปสรรคแต๊ๆ เนื่องจากว่าฟ้าฝนมันตกลงมา ทำหื้อมีอุปสรรคปัญหาในเรื่องของสัญญาณอินเทอร์เน็ต ตี้ปากตางเจริญนี่กิ่งไม้หักใส่สายมัน สายมันปุด ปุดไปตึงสามสี่จุดเลย เพราะว่าเปิ้นเดินสายไฟ สายอินเทอร์เน็ตมาตวยเสาไฟฟ้า เมื่อสายมันปุดจุดนี้ มันก็ปุดไปตึงปุ๊กตึงหมู่ ก็ทำหื้อกว่าจะไล่สาย กว่าจะต่อสัญญาณได้ มันก็ทำหื้อเสียเวลา บางทีช่างมาฝนตก ก็เยียะบ่ได้ ก็ต้องรอหื้อฝนเอี้ยนฝนหยุดก่อน ก็จะได้ถวายเวลาหื้อกับต้านสาธิต ธีระปัญโญ ช่วงบ่ายนี้อาตมาภาพก็บ่ได้เข้ารายก๋านแถม ญาติโยม เวลาบ่าย 3 เวลาตรงกั๋นกับงานตี้จะทำ ต้องเดินทางไปต่างอำเภอ วันนี้ก็บ่ได้เข้ารายก๋าน จะใดนั้นก็ก้อยว่ากั๋น ต๋นใดรูปใดตี้จะมาจัดแตนก็ญาติโยมก็รอฟังเอาเนาะ เอาละเน่อ อู้เกริ่นไปปอสมควรแก่เวลา ต่อไปนี้ก็จะได้หื้อศรัทธาญาติโยมได้รับฟังรายก๋านธรรมาภิวัฒน์ ตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิงเวลา 7 โมงปู๊น ศรัทธาญาติโยมต้านตังหลาย ก็ผ่อสัญญาณแหมกำเนาะ ฝนฟ้ามาอย่างอี้ ถ้าว่าสัญญาณดี ก็ได้จัดรายก๋านต๋ามปกติ ศรัทธาก็ได้ยินได้ฟังกั๋น บางที นิมนต์เลยครับ ครับผม กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ตั้งแต่เวลา 8 โมงเจ๊าเป๋นต้นไป บันทึกเทปเอาไปออกผ่านตางเพจมูลนิธิธีระปัญ